নমস্কার, মি কৃষ্ণকান্ত সিংহ, বিএমটিভিত বারো আইলু। বাজেট 2019, 2019র বাজেটহান, আমার মানু নিয়ামপারাই হার নাপাসি কিসাদে অসেহান। মি স্পেশালি আসামর বাজেটহানাত ফোকাস করতৌ, আসামর বাজেট এহান বাগানি মনাউরি, কিসাদে কিসাদে করেসিতা এমারি বিজেপি গভর্নমেন্টে। গেলগা গভর্নমেন্ট উহানাত্ত এহানাত নিয়ামপারা ডিফারেন্স অসে। নিয়ামপারা, স্পেশালি আমার মানুরকা বুলিয়া নিয়ামপারা লাভ অইতই বুলিয়া মি মনে করুরি। কিয়া বুললে, যেতা যেতা ক্রাইটেরিয়া দেসি বা বাজেটর যেতা যেতা শিডিউলহান যেহান হংকরেসি, ডিফারেন্ট ডিফারেন্ট যেতা এরিয়াস আছে, উতা যেতা যেতা বাজেট দেসি, হংকরেসি, যেতা সুবিধা যেতা থদেসি, জবরদস্ত থদেসি, মি মনে করুরি স্পেশাল। বাজেটহান আমি যদি হুত্তুমে পাকরানি যিয়ারগা আস্তা দিন আহান লাগতই, হুকং কং জিনিসগো মাহি নিয়ামপারা আছে, উতার মা মি ফোকাস করে উতা main main point যেতা নিয়ামপারা ইম্পর্টেন্ট, আমি হারপানি থক, আমার সমাজর মানুয়ে হারপানি থক, আসামর মানুয়ে হারপানি থক, হয়তো অল ওভার ইন্ডিয়ার মানুয়েও এহান হারপানি থক, কিয়া বুললে তানুরতাও হয়তো এহান অইতেও পারে, ঠিক আছে, ত্রিপুরা গভর্নমেন্টরতাও অইতেও পারে, তানু ইমপ্লিমেন্ট করিয়া এহানাত তো খানি হয়তো অদল বদল অইতে পারে, কিন্তু same as it is অইতে পারে, ঠিক আছে। পয়লা য়ারিহান দিক আমি ট্যাক্সর য়ারিহান। ট্যাক্স হাবিও মাত্তারা কি 5 লাখ পেয়া ট্যাক্স দেনা নাও লাগে, এহান হাবিও মাত্তারাহান না অইতা। এহানাত ভিতরে আরাকউ জিনিস আহান আছে, 60 years and above, 60 বছরর গজর যেতা মানু আছি, তানুরতা এ ট্যাক্স স্ল্যাব এহানাত নাও আহেরতা 5 লাখর ভিতরে। কিন্তু যদি কুনোগর ইনকাম ইয়ারলি 5 লাখস অইয়া থার, তাইলে তারতা কিহান অইতই, 2.5 লাখ পেয়া, 2.5 লাখ পেয়া তারতা ট্যাক্স নাও লাগে, ঠিক আছে? বারো 2.5 লাখেত্ত গজে, আরাক 2.5 লাখ, মানে 2.5 লাখ টোটালর ট্যাক্স খানি দেনা লাগতই, 5% ট্যাক্স দেনা লাগে, যেহান হয়তো 12,500 সামথিং করে ইয়ারলি, বছরে এখন 12,500 পে করানি। উহানাত নানানতা ডকুমেন্টস কিতা কিতি দহইয়া হয়তো ইয়ে করতেও পারে, উহান চার্টার্ড অ্যাকাউন্টেন্টগর লগে তিল অইলে আরাকউ হব্বা করে উহান হারপানি ইয়া করতই, যেহান ক্লিয়ারলি লেখেসি ও শিডিউল উহান মি মাতুরি তাই। 2.5 লাখ পেয়া, ইয়ারলি 2.5 লাখ পেয়া কোনো ট্যাক্স নাও লাগতই। 2.5 লাখেত্ত গজে 5 লাখর ভিতরে, এ 5 লাখর ভিতরে এহানাত 5% ট্যাক্স দেনা লাগতই। 5 লাখেত্ত 10 লাখ পেয়া যেতারতা আছে ইনকাম, উতারতা 20%, 20% তানুরতা ট্যাক্স দেনা লাগতই, 20% ট্যাক্স দেনা লাগতই। একরুম 10 লাখেত্ত গজর যেতা স্ল্যাবহান আছে, ইন্ডিভিজুয়াল ইনকাম যেতারতা আছে, তানুরতা 30% ট্যাক্স দেনা লাগতই আর কি। হানতে মি মনে করুরি আমার টিচার্স যেতা আছি, হয়তো উতারতা আগে নিয়ামপারা ট্যাক্স দেনা লাগিল, উ জাগা ট্যাক্স নিয়ামপারা কমিল, জবরদস্ত য়ারিহান। কিয়া বুললে করানিউ থক, কিয়া বুললে আজিকালি ফ্যামিলি আহান চালাইতে কমসে কম 40 তো 50,000 টাকা লাগে। ও জাগাত যদি ট্যাক্সগো মাহি দেনা অর, তাইলে বাজেটহান মানু আগরতা কিতা কিতি অপরেরগা, এহান জবরদস্ত পয়লাকার য়ারিহান। নাম্বার 2 আহিং মি রেশনর চৌল যেতা আগেই পেইলা ডিলাররাংতো, ও ডিলাররাংতো উতা 3 টাকায় দেনা অসিল, না অইতা? এবাকা নেক্সট মার্চেত্ত যেহান লাগু অইতই, উহান আইতই তাই 1 টাকায়। আগে 36 কেজি চৌল যেতা পেইলা, 3 টাকা করে যেতা পেইলা, ও 3 টাকা উহানাত্ত আইয়া এবাকা 36 টাকায় 36 কেজি চৌল দেনা অইতই। জবরদস্ত ইয়েহান দিলা, নিয়ামপারা লেইরা মানু জিংতা নিরপদগো, পয়সা তানুরতা নিয়ামপারা বাঁচতই। যতিহান ও চৌল যেগই পেইতাই, মিতে 36 কেজি বুললু আগে, এবাকা হয়তো নিয়াম অইতে পারে, কম অইতে পারে, উহান ডিলারগর লগে যোগাযোগ করলে হারপানি ইয়া করতই, কিন্তু এবাকা 1 টাকা করে চৌল হাব্বিয়ে পাপার। স্পেশাল আরাক জিনিস আহান অইলতাই অরুন্ধতী যোজনা। ইয়ে জবরদস্ত, আমারকা বুলিয়া জবরদস্ত, middle class family, আমার সমাজে maximum middle class family, জবরদস্ত যোজনাহান। নিঙলপি যেগরে আসি, যেতারতা বিয়া অইতই, ওতারে বিয়ার সময় বরি আহান হুনা গভর্নমেন্টর তরফেত্ত দেনা অইতই। জবরদস্ত মানে ইয়েহান, বরি আহান হুনা নিঙলপির বিয়ার সময় দেনা অইতই। এহানাত ক্রাইটেরিয়া খানি থারতাই, 5 লাখ টাকার ভিতরে ইয়ারলি যেতার ইনকাম আছে, তানুরে দেনা অইতইতা। 5 লাখর গজে যদি ইনকাম অর, তাইলে নাও পেইতাই। ঠিক আছে, যেমন গভর্নমেন্ট সার্ভিস অনেকগই যদি 60,000 যদি মান্থলি পেইতারা, ঠিক আছে, তাইলে 5 লাখ ক্রস করের, বা 50,000 মান্থলি পেইলে 5 লাখ ক্রস করের, তানু নাও পেইতাই। 40,000 যেতাই মান্থলি পেইতারা, 40,000র ভিতরে মান্থলি, ওতারতা ইয়ারলি তানুরতা 4,80,000 পড়ের, মানে তানুরতা এ স্ল্যাব এহানাত আহে। এহানাত নিয়ামপারা রিটায়ার্ড যেতা পারসনস আছি, তানুরতা আহে পরেরগা স্ল্যাব এহানাত, জবরদস্ত য়ারিহান। এহানাত ক্রাইটেরিয়াহান অইলতাই, নিঙল শৌগো যেগো বিয়া অইতই, ওগরতা 18 বছর অনা লাগতই, মুনি শৌগরতা কমে 21 বছর, নিঙল শৌগরতা কমে 18, মুনি শৌগরতা কমে 21 বছর। এহানাত আরাক জিনিস আহান অইলতাই, গরে মানে নিজে নিজে বিয়া দিয়া আমার গাঙরে দে করতারা, ঔসাদে সিস্টেম অইলে নাইতই, রেজিস্টার্ড করানি লাগতই, ঠিক আছে? রেজিস্টার্ড করানি লাগতই, মানে কোর্টে গিয়া ডকুমেন্টেশন আগে, বিয়াহানর মাহান আগে বা কতিদিন আগে, ঔতাতে এমনেও গেলেগা হারপানি য়াকরতই, ম্যারেজ সার্টিফিকেট কিসাদে পানা য়াকরের, ঔসাদে প্রসিডিওর উতা করানি লাগতই। নর্মাল গরেদে গাঙেদে বিয়া করলে, পিছেদে গিয়া ইয়া করি হয়তো ঔহান না অইতেও পারে, অইলেও ঢিল অইতেও পারে, না অইতেও পারে, তানু বেই যে রুলহান মাতেছি ঔহান অইলতাই রেজিস্ট্রেশন অনা লাগতই, মানে ম্যারেজ সার্টিফিকেট উতাতা পানার ইয়ে ঔহান করানি লাগতই। ঔহান অইলে হয়তো মি এহান মনে করুরিতাই, হয়তো তুলাহান হুনা বুলেছি, মানে বরিয়াহান হুনা, হুনা নাতলেও একাউন্টে নিঙল সৌগর বা নিঙল সৌগর বাপকর মালকর একাউন্টে হয়তো বরিয়াহান হুনার পয়সা দেনা লাগতই, বারো গভর্নমেন্টরাং যেতা রসিদ যেতা লনা লাগতই, মানে হুনা লইতে যেতা রসিদ, মানে প্রুফ দেওয়ানি লাগতই যে আমি লইলাং, ঔ জিনিস ঔহান করানি লাগতই, এহান হাবিও মনে থইক, বারো এহান নিঙল সৌ যতগর ফ্যামিলিতে আছে, হাবিরে এহান শেয়ার করে দিক। এ জিনিস এহান লাগু অইতইতাই মার্চর পিছেদে, হাবিও হারপেইক মার্চেত্ত এ জিনিস এহান লাগু অইতই, লাগু অইলে হাবির কাও হবা বারো এহান। জ্ঞান দীপিকা, জ্ঞান দীপিকাহান অইলতাই free books, free books. এবাকা আগে হয়তো মেট্রিক বা হায়ার সেকেন্ডারি পেয়া হয়তো দেনা আছিল বা মেট্রিক পেয়া দেনা আছিল, এবাকা ঔতারে এক্সটেন্ড করিয়া বিএ পর্যন্ত ফ্রি লেরিক উতা দেনা অইতই। এবং ফ্রি লেরিক এতা দেনা অইতই, এহানাত আরাকউ ডাঙর জিনিস আহান অইলতাই, যেতারতা 2 লাখ টাকার কমে ইনকাম উতাই পেইতাইতা। 2 লাখ টাকার গজে ইনকাম উতাই নাও পেইতাই। মানে যেতা নিয়ামপারা হিন পেয়া দুখ পেয়া চলতারা, 10-12 হাজার, 15 হাজার যেতা কামেইতারা, উতাই করে পারতারা ইনকাম সার্টিফিকেট আহান ইয়ে করলে বা তানুর বিপিএল বা কিতা কিতা কার্ড হংকরানি লাগে উতা ইয়ে করলে, তানু বিএ পেয়া তানুর লেরিক হাব্বি পুরা ফ্রি দেনা অইতই। আরাক হবা নিঙল সৌরকা বুলিয়া, জবরদস্ত ইয়েহান, হাব্বির গরর নিঙল আছে, নিঙল সৌরে জিনিস এহান বাগা দিক বা ভিডিও শেয়ার করে দিক। হায়ার সেকেন্ডারি যদি নিঙল সৌ আগই first division pass করিলি, ফার্স্ট ডিভিশনর গজে পেয়া মার্ক, মানে 60% এন্ড এবাভ, ঔগরে ই-বাইক আহান দেনা অইতই, মানে ইলেকট্রিক স্কুটি আহান দেনা অইতই, মানে ইলেকট্রিকলো চলের। আগে কিতা দিলা, ল্যাপটপ দিলা বা অন্যান্য জিনিস দিলা, সাইকেল বা ইয়ে টিয়ে দিলা, এবাকা ঔহান চেঞ্জ করিয়া এবাকা ইলেকট্রিক স্কুটি তাই। জবরদস্ত আহান, নিঙল সৌ খানি হবা করে তাম করো, প্রত্যেকগর গরে higher secondary first division মারলে স্কুটি আকে এহান নিজে পা পারতারাই, কারো মাতানি না লাগতই, এহান জবরদস্ত জিনিস আহান, হবা জিনিস আহান। হোস্টেলে, গভর্নমেন্ট হোস্টেলে যেতা থাইতাই, ঔ হোস্টেলে যেতা থাইতারা, ঔতারতা 700 করে পার মান্থ গভর্নমেন্টে পেমেন্ট করতই আর কি, 700 করে তানুরে পার মান্থ দেনা অইতই। এ জিনিস এহানও স্টুডেন্টর কা বুলিয়া হবা ফ্যাসিলিটি আহান, ঠিক আছে? আমার সমাজে নিয়ামপারা হ্যান্ডিক্যাপড শৌ আছি, যেতা হয়তো আহিত না দেখতারা, টটরা নুয়ারতারা, আজাং ইয়া আছি, ঔসাদে নিয়ামপারা হ্যান্ডিক্যাপড শৌ যেতা আছি, তানুরকা মান্থলি উগর প্যারেন্ট উগই 1000 টাকা করে পেইতই। স্কিম এহানও হয়তো পঞ্চায়েত বা অন্যান্য যেতা অফিসার্স আছে, উতার লগে উনাইলেগা হাব্বি হারপানি য়াকরতই, স্কিম এহানও লাগু অছে। ঔ শৌতারে 18 বছর পেয়া প্যারেন্টসর অ্যাকাউন্টে দেনা অইতই। 18 বছরেত্ত গজে যদি কোনোগো অইতারা, তাইলে উগর পার্সোনাল অ্যাকাউন্ট আহান থানা লাগতই, উগরে 1000 করে করে পার মান্থ উগরে দেনা অইতই। জবরদস্ত জিনিস আহান। নিয়ামপারা আমার সমাজে দেখিয়ার এসাদে শৌ আছি, ঔ শৌতাই মান্থলি 1000 করে পা পারতাই, হবা জিনিস আহান, এহানও হাব্বিরে পৌ এহান বাগা দিক। Women self help groups, মানে জেলেইর যেতা self help groups যেতা আছি, তানুরে পুরানা যদি self help group যেতা আছি, ব্লকে রেজিস্টার্ড অইয়া থাইলে, তানুরে 50,000 করে লোন দেনা অইতই, ব্লকে গিয়া ডাইরেক্ট কন্ট্যাক্ট অইলে জিনিস এহান হারপানি য়াকরতই। নায়া যদি কোনোগো যদি নুয়া করে যদি জেলেই যদি 10গো আহান তিলইয়া যদি self help group Ahan হংকরতারা, তাইলে তানুরে 25,000 টাকা করে তানুরে দেনা অইতই, উতাত সাবসিডিও থাইতই। সাবসিডিহান টটরলেগা, ব্লকর লগে, ব্যাংকর লগে টটরলেগা হারপানি য়াকরতই, কতি সাবসিডি পানা য়াকরের। জেলেই হাব্বিয়ে যেতা বন্ধন করতারা তানুরে মি ইকরুরি, বন্ধন করানির টাইমে তানু নিজর self help group, উহানরে সেলফ হেল্প গ্রুপহান হংকরো, হংকরিয়া হদিয়া খানিক করে ব্লকে গিয়া খানিক করে আটাউটি করিয়া ডকুমেন্টেশন খানি হংকরিয়া লোন আকিয়ান পেই, উপেত্ত পেইলেও লাভ আহান অইতই, উহানাত সাবসিডি থাইতই, সাবসিডি থাইয়া রিটার্ন করতারাই, হয়তো 50%, যেমন 50,000 পেইলে 25,000 রিটার্ন করতারাই, 25,000 রিটার্ন নাও করতারাই, 3 টু 4% করে ইন্টারেস্ট থাইতই, হবা জিনিস আহান, স্কোপ এহান উঠে, যত বন্ধন করতারা, জেলেই মহিলা সমিতি আছি, হাব্বিরে মি রিকোয়েস্ট করুরি, হাব্বিরে ইচ্ছা করুরি, এ জিনিস এহান যেসাদেউ করিও। অটল অমৃত অভিযান, অটল অমৃত অভিযান এহানাত আগে আমি দেখলাং লয়াত লয়াত গিয়া কার্ড আকে এহান নুয়ারা পানি ইয়র কা বুলিয়া কার্ড আকে এহান দিলা, দিয়া দেনার পিছেদে উসাদে শাক্তি শাক্তি নুয়ারা যেতা আছে, যেমন ক্যান্সার আছে, হার্ট ডিজিজ আছে, পুড়লে, তোর লিভারগর কোনো problem, lungs problem, এতা যদি কোনো প্রবলেম অইয়া থাইলে, কিডনি ডিজিজ, এতা প্রবলেম অইয়া থাইলে গভর্নমেন্টে 2 লাখ টাকা পেয়া তা দিল। 2 লাখ টাকা পেয়া ট্রিটমেন্টর অ্যামাউন্ট দিল। এবাকা ঔ 2 লাখ উহানরে বাড়া দিল, এ বাজেট এহানাত বাড়া দিয়া 5 লাখ করে দিল। জবরদস্ত জিনিস আহান। মানে 5 লাখ পেয়া ট্রিটমেন্ট করে পারতাই, যেতা সাকতি সাকতি নুয়ারা আছে, উতা ট্রিটমেন্ট ফ্রি। এ কার্ড এহান করলে, অটল অমৃত অভিযানর কার্ড কুম্পে কুম্পে করানি অর উতা বিসারে, ডিস্ট্রিক্টে যেগা বা পঞ্চায়েতে যেগা, ব্লকে যেগা, যেপেই করতারা, যেগই না করেছি করে দেই, করলে কুম্বাকা কুঙ্গ বাকা নুয়ারা ইতারা হার না উপেয়া রাখগো। উহান অইলে ফ্রি ট্রিটমেন্টর পয়সা পানা ইয়া করে, সার্জারি, আইসিইউ থানা, ভেন্টিলেশনে থানা, এতা হাব্বির ট্রিটমেন্টর পয়সাও একদম এ অটল অমৃত অভিযান কার্ড এহানলো পানা ইয়া করে। লাস্টে আরাক হাবিত্ত হব্বা জিনিস আহান অইলতাই, আমার যেতা খেতিয়ালা যেতা আছি, এ খেতিয়ালারে হব্বা স্কোপ আহান দিল যে প্রত্যেক বছর তানুর অ্যাকাউন্টে 6000 টাকা করে দেনা অইতই। তানুরতা হয়তো 6 একর জমি, মানে 6 কিয়ার জমি থানা লাগতো। খেতিবাড়ি যেতা করিয়ার, উবাকা নিজস্ব ডকুমেন্টহানি ক্লিয়ারিফিকেশন করিক। ইজারা থইলেও, ইজারার যেমন কোনো মতে কাগজ আহানাত যেহান লেখিয়া করিয়ার উহান নাইয়া, হব্বা করে স্টাম্প পেপারে ইজারার ডকুমেন্ট উহানি করিয়া নিজে যদি নিজর নাঙে অইলে, উহান অইলে 6 কিয়ারর গজে যদি অর তাইলে ইয়ারলি বছরে ও 6000 টাকা উহান পানা ইয়া করতই। মি যদি কোনো ভুল মাতিয়া থাইলেও কমেন্টে মোরে বাগা দিবাং। এ বাজেট এহান হুত্তুমু কি হবা আছে তা কমেন্ট করিক বাগেইক, এ ভিডিওগো হাবিরে শেয়ার করে দিক। আমার বিএমটিভির এই ইউটিউব চ্যানেল এগো নিয়ামপারা মানু সাবস্ক্রাইব কিসাদে করানিহান হার না পাসি, তানুরে বাগা দিক সাবস্ক্রাইব কিসাদে করানিহান। আমার বিএমটিভিয়ে এবাকা লয়াত লয়াত্ত অ্যাডভাইজারি কমিটি আহান হংকরা যারগা প্রত্যেক লয়াত্ত, যেমন পাথারকান্দি লয়াত্ত আমি তিনগো অ্যাডভাইজারি কমিটি, তিনেত্ত দুগোত্ত তিনগো আমি থইতাঙাই, দুর্লভছড়ার লয়াত্ত দুগোত্ত তিনগো আহান আমি থইতাঙাই, গুয়াহাটিত্ত তিন চারিগো আহান থইতাঙাই, ত্রিপুরাত্ত পাঁচগো আহান আমি থনা মনাসি, বিক্রমপুর লয়াত্ত থনা মনাসি, বারো এসাদে ডাঙর ডাঙর লয়াত যেতা আছি, উতা হাবিত্ত আমি আগো দুগো করে আমি অ্যাডভাইজারি কমিটি আহান হংকরিয়ার ডাঙর করে। এহানাত যদি কোনোগো ইন্টারেস্টেড বিএমটিভির লগে জড়িত ইয়া এক লগে আগুইয়া কাম করানিকা, তাইলে আমার হোয়াটসঅ্যাপ নম্বরগো ভিডিও লাস্টে দেনা অইতই, উগত কন্ট্যাক্ট করিক, আমার লগে টটরিক, আমার লগে আংকরিক, বা হারপেইক, কিসা কিতা কন্ডিশন আছে, কিসাদে কিসাদে করানি লাগতই, আমি ডিটেইলস ভাবে আমি টটরতাঙাই। আমি মনেয়ার আমার সমাজর কা কাম করানিকা যেতা রেডি অইয়া আছি, উৎসাহ অইয়া আছি, তানু যেসাদেও আহিক, আমার লগে পাংলাকে আমি কাম করি। মি বারো কৃষ্ণকান্ত সিংহ, হাব্বিরে হমাকাত করিয়া বারো বিদায় চাউরি। সেং করে নুয়া নিউজ আহানলো দেহা করতৌ। নমস্কার।